경로를 다시 탐색. 커플끼리 같이 갔을 거야. 이거 한번 끓여주세요. 가자. 손질돼서 비싼 거. 일단 오케이. 맛있는 건지 너 볼 수 있어? 그렇지. 근데 예쁜 거 담아. 큰 거 담아, 큰 거. 오, 개 크다. 먹는 게 열자마자 바로 뜨뜻한 거 올라. 어, 진짜? 아, 진짜 따뜻하다. 밖에 좋아, 좋아. 여기 불명. 좋다. 알았어. 같이 들어보고 개 무거워. 그래? 재밌고? 뭐 샘플이 있다고? 저거 같아. 저대로 하라고. 이렇게? 아, 알지. 알아? 엄마 나를 부려 먹었는데. 빼는 것도 어려워. 갑자기 불 나오는 거 아니야? 아니, 야 빨리 영통 걸어. 아니, 저쪽으로 향해서. 내가 너 쪽으로 했구나. 처음에 가스 나와? 몰라? 몰라. 해보자. 아, 여기 설명서 없어? 됐다. 된 거야? 그리고 밸브를 열어. 그걸로 화력 조절하는 거야. 쏘는 것도 있어? 어떻게 써? 아니, 이 사람 총 쏘는 거 누르는 거 있던데? 누르는 거 푸시. 아 푸시. 오케이. 이렇게 하고. 오케이. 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 고생했어. 그런 게 있대. 이게 불멍에 포함되어 있는 것 같아. 응. 이게 불멍이 얼마야? 15,000원, 2만원 이랬던 것 같은데? 아, 장작 이렇게 쌓아서? 응. 이게 가루야? 그래서 불 피울 때 이걸 놓으면 돼. 아, 이거 지금 할까? 언제 해지면은? 해지면 해야지. 이거는 여기다 넣는 거겠지? 아, 구이용. 번개처럼. 안에 근데 숯이 있어. 그 여분인가 봐. 아 그래? 있어? 안에 다 있어. 여분인 것 같아. 난 뜻밖의 황홀함을 먹을래. 그래? 그럼 난 오늘 자연했으니까 처음이게. 와, 향 진짜 좋다. 물 부으면 빠지려나? 야, 울어나? 바닥에 닿는데? 이랬는데? 이거 바닥에 닿아도 되는 거야? 이래. 아니, 이거 우리는 거잖아.
드릴게. 굳이 안 걸쳐도 되잖아. 그러네. 들리면 되네. 그래. 아, 뜨거. 하나짜리 있는 것도 아니고. 향 좋아. 3번에 나눠서 하랬어. 아 그래? 벌써 3번 했어? 응. 그럼 이 정도 되나 봐. 그지? 그럼 이제 이거 어떡하지? 돌리고. 뭐야? 된 것 같아. 얘는 수시에는 아무것도 없어서 이건 덜 굽거나 더 굽거나 둘 중 하나다. 양 2개씩 먹고. 양이 있어서 얼마나 다행인지 몰라. 이렇게 남자친구의 소중함을 알게 지금 그 생각했지? 이게 남자친구 보고 싶지 제가. 이거 이제 이건 익은 건가? 아 그래? 언제 빼야 돼? 그 덜 익거나 완. 눈이 너무 매워. 눈이 너무 매워요. 그림자가 아닙니다. 그림자가 아니야. 와, 씨, 양 미쳤어 진짜. 어떻게? 아, 미쳤어. 맛있게 먹고. 먹어보자. 나왔으니까. 너무 많나? 아. 짠. 고생했어. 달달하다. 맛있어. 몰라. 야, 밥을 풀어야 되는데. 이게 뭐야? 왜 되게 아 내일 분리수거 안 해도 되게. 진짜 아 뭐야 무슨? 아, 진짜 양이 다르구나. 이게 꽂고 그래가지고 완전 불순. 붙이고 꺼진 거. 부추 꺼진 거 되나? 붙이고 꺼진 건 죽은 건가? 일로 와 얘들아. 번개탄을 집었어요. 못 붙여요. 아. 번개탄을 하나 더 드릴 테니까 바닥에 깔고 이거 이렇게
기름 식용유예요. 네. 자, 요렇게 해갖고 번개탄 넣고 이거 올리고. 감사합니다. 나는 마시멜로 구울 때마다 그 봉대박 파스타 생각이 나. 맞아, 이건 타는 거야. 또 잠깐. 이런 거구나. 진짜 너무 맛있다. 아, 불멍. 아니, 멍 못해. 멍을 못 때리겠어. 너무 매워서. 오, 신기하다. 어떻게 불이 저런 색이 나지? 우리 너무 연기가 많이 나는 것 같아. 우리가 유독 많이 나는 것 같아. 진짜 밝은 거 딱 하나 보이고. 왜? 운치 있고 좋지? 응. 게다가 따뜻해. 이런 지금도야? 그지? 맛있어. 느낌이 있다. 그지? 아, 이렇게 내일까지 입고 싶다. 맞아. 레이 체크아웃 없나? 옛날에 그 뭐지? 1초 컷 하는 그런 거 막 있었잖아. 뭐 비디오 원 로드? 세컨드? 로드 로드 무비. 윤성 폰으로도 막 찍었던 거 나 그거 클라우드 있어. 그 우리 가평 가서 피자 맞아. 이렇게 하고 짠 이러고. 오늘이 내가 이제 바빠지기 전 마지막 여유일 것이야. 진짜? 이제 뭐 하시는 거예요? 나름의 연출. 그지. 아침엔 감귤이지. 아니? 아 인스타. 고구마 스틱. 근데 비가 아, 받아. 아, 찍어줄 걸.